หลังจากที่มาจากชลบุรีได้ 2 ปีนี่ล่ะจ้า แต่ว่าบ่คิดบ่ฝัน แล้วก็บ่เคยคิดเลยว่าสิได้มาปลูกข่า ในใจคิดว่าสิมารักษาตัวให้หายแล้วจั่งสิกลับไปชลบุรีใหม่ แต่ว่ามันบ่เป็นอย่างที่คิด บาดนี้เฮามาแล้วจั่งซี้ ลูกเฮาก็ได้ย้ายเรียนมาพร้อม การย้ายลูกไปมานี่มันบ่แม่นเรื่องง่ายๆ ทั้งเรื่องเงินทอง ทั้งเรื่องลูกสิปรับตัวเข้าโรงเรียน แต่ละโรงเรียนนี่ สั่วลูกสิปรับได้ ทั้งเรื่องสิเข้าโรงเรียน ทั้งเรื่องสิปรับตัวเข้าหมู่นี่ สั่วสิเข้าได้ โอ้ย ยายลำโลดได้ไปเฝ้าลูกเป็นเดือนเอาโลด แล้วถ้าเฮาสิย้ายลูกไปชลบุรีอีก ลูกคงสิปรับตัวยากทั้งสองคนเลย พอเข้าปีที่ 2 เลยถามลูกทั้งสองว่าอยู่ได้บ่ พออยู่ได้บ่ เขาก็เลยตอบเลยว่าพออยู่ได้แล้ว พอลูกตอบว่าอยู่ได้แล้ว พ่อแม่ก็ต้องได้หาแนวเฮ็ด บาดนี้ยายลำกับพ่อใหญ่เพชรก็เลยว่าจักสิเฮ็ดหยัง เพราะว่าเคยแต่ค้าขาย พ่อใหญ่เพชรลาวก็เคยขับแต่รถ เรื่องเกษตรนี่บ่มีความรู้ แล้วก็บ่เคยเฮ็ดเลย แล้วเรื่องสิปลูกข่าเกษตรแดงใหญ่ก็บ่เคยคิดว่าสิปลูก เลยคิดว่าถ้าลูกอยู่ได้แล้ว คันซั้นเฮาก็ปลูกอยากปลูกกินก่อนไปหยัง อันดับแรกเฮาก็ต้องปลูกแนวอยากแนวกินของที่เฮามัก เพราะเอิญยายลำเป็นคนมักข่า ก็เลยว่า ซั้นเฮาก็เอาข่าเกษตรแดงใหญ่มาปลูกไปหยัง พ่อใหญ่เพชร เว้าแล้วพ่อใหญ่เพชรก็พาหาข่าเกษตรแดงใหญ่มาปลูกจ้า มา ช่วงนั้นมาปลูกกับหน้าฝน ซื้อมา 100 หลุมฮอดบ่ยังเบิดเด้อพี่น้อง เพราะว่าหน้าฝนมันหึมแม่นบ่ ยายลำมาปลูกนี่ว่ายัง 80 กว่าหลุมนั่นล่ะ แนวคนบ่มีความรู้เรื่องข่าเนาะ พ่อใหญ่เพชรลาวก็ปลูกข่าน้ำขังแหน่จักหน่อย หม่องใดน้ำขังก็บ่ยัง ยังแต่หม่องโคกๆ จั่งรู้ว่าข่ามันบ่มักหม่องอันน้ำขัง ก็เลยขุดดินมาใส่ แล้วก็เอาข่ามาปลูกใหม่จั่งว่ายัง ก็เริ่มเรียนรู้มาเรื่อยๆ ก็เริ่มขยายกอข่ามาเรื่อยๆ เลยชวนพ่อใหญ่เพชรไปเอาแกบกับขี้งัวมาใส่ลองเบิ่งแหน่เป็นหยัง ข่าหัวมันใหญ่ มันสิปลูกซื่อๆ ดินเกลื่อนๆ จั่งซี้ เฮ็ดจั่งใดก็หัวบ่ใหญ่ดอก เว้าแล้วพ่อใหญ่เพชรลาวก็พาไปซื้อแกบ แล้วไปเอาขี้งัวมาใส่ บาดนี้ โอ้ย ผ่านมา 2-3 เดือน มีแต่หัวใหญ่ๆ งามๆ บาดนี้เลยเว้ากันกับพ่อใหญ่เพชร เฮาก็สับไปลวกลองเบิ่งแหน่เป็นหยัง มันเป็นจั่งใด เฮาบ่ได้ซิมจักเทื่ออยู่ หัวมันคือใหญ่ดีแท้ ก็เลยมาป่นปลาลวกข่าขึ้น บาดนี้ก็มาซิมเบิ่ง อ้าว มาแซ่บแท้ มันโลดบ่คือข่าบ้านๆ ตั๊วนี้ เลยเว้ากับพ่อใหญ่เพชรว่า เฮาขนไปขายในบ้านลองเบิ่งบ่ ข่ามันได้ขาย พอเอามาขายก็ผลตอบรับดีดี ก็เลยเป็นว่าเอาไปรอบใดก็เบิดรอบนั้น เอาไปเอามาเนาะ ก็เลยเกิดบ่ทัน บาดนี้ก็ต้องได้ปลูกเพิ่มอีก เว้ากับพ่อใหญ่เพชรก็เลยปลูกเพิ่มอีกจ้า เอ้า พอปลูกเพิ่มแล้ว เฮาสิปลูกแต่ข่านั่นติ เฮาก็ปลูกแนวอยากแนวกินซุอย่างแหน่เป็นหยัง บาดนี้ก็เลยได้มาปลูกผักสาบ ปลูกกระเจี๊ยบ ปลูกผักปัง บาดนี้ไปมาหลายๆ อย่าง ก็ดีใจอยู่จ้า ได้กินผักปลอดสารพิษที่เจ้าของปลูก การดำเนินชีวิตบ้านเฮากับอยู่ชลบุรีแตกต่างกันหลาย ณ ตอนนี้ครอบครัวยายลำก็บ่ทันได้ปรับตัวเข้าได้อยู่ การหาเงินอยู่บ้านเฮาก็คนละอย่างกับอยู่ชลบุรี อยู่ชลบุรีเฮาได้เสียค่าห้องค่าซื้อกินก็จริงอยู่ แต่ว่าตื่นขึ้นเฮามีรายได้โลด พอมาอยู่บ้านตื่นขึ้นเฮาก็บ่ได้เสียค่าที่ดอก ค่าบ้านดอก แต่ว่าเฮาหั้นบ่มีรายรับคืออยู่พู้น นี่ล่ะก่อให้เกิดต้องได้ปลูกผักทุกอย่าง พอให้มีรายได้เข้าซุมื้อ เพราะว่าเฮาก็มีรายจ่ายซุมื้อ ให้ลูกไปโรงเรียนบ้าง ซื้อแนวอยากแนวกินบ้าง แต่ว่าเป็นจั่งใดก็ยังคิดฮอดชลบุรีอยู่ อยู่ชลบุรีอยู่กับพ่อใหญ่เพชร 10 กว่าปี ถามพ่อใหญ่เพชรตอนนี้ ลาวก็ยังว่าอยากไปเฮ็ดงานอยู่ชลบุรีอยู่ แต่ว่ามันก็เป็นไปบ่ได้แล้ว ลูกเต้าเฮาอยู่พี้แล้ว เฮาก็ต้องได้สู้อยู่บ้านเฮานี่ล่ะ ปลูกของที่เฮาส่งออนไลน์ได้ และเพื่อมีผู้สนใจ ผู้อยากได้ไปปลูก หรือผู้อยากได้ไปกินจั่งซี้ เพื่อเฮาส่งออนไลน์ได้ก็พอมีเงินรายได้เข้ามา